కామారెడ్డి జిల్లా కేంద్రంలోని మున్సిపల్ కార్యాలయం గౌతమ్ మోడల్ స్కూల్ ప్రకారం ఎస్ఆర్ వైన్స్ ఏర్పాటు చేయడం పట్ల వివాదాస్పదమవుతుంది. పాఠశాలకు పబ్లిక్ కార్యాలయానికి 500 మీటర్ల దూరంలో ఉంచాల్సిన వైన్ షాపులను కేవలం 50 మీటర్ల పరిధిలో ఏర్పాటు చేయడంతో మాదిగా హక్కుల దండోరా కమిటీ వ్యక్తులు దీనిపై తీవ్ర అభ్యంతరం వ్యక్తం చేశారు. ఈ మేరకు జిల్లా కలెక్టర్ జితేష్ వి పాటిల్, ఎక్సైజ్ సూపరింటెండెంట్ గాళ్లకు వినతి పత్రం సమర్పించి వెంటనే అక్కడ ఉన్న ఏర్పాటు చేసిన వైన్ షాపులు తొలగించాలని చెప్పి వారు డిమాండ్ చేశారు. ఈ సందర్భంగా తెలంగాణ మాదిగ హక్కుల పోరాటం జిల్లా అధ్యక్షుడు వేముల బలరాం మాట్లాడుతూ వైన్ షాప్ ఏర్పాటు చేయడంతో ఆ ప్రభావం విద్యార్థులపై తీవ్రంగా ఉంటుందని వారు ఆవేదన వ్యక్తం చేశారు. అంతేకాకుండా తాగుబోతుల వీరంగంతో ట్రాఫిక్ కూడా అంతరాయాలు ఏర్పడే అవకాశాలు ఎక్కువగా ఉన్నాయని, కావున దీన్ని వెంటనే జిల్లా అధికారులు స్పందించి అక్కడి నుంచి వైన్ షాప్ తొలగించాలని వారు డిమాండ్ చేశారు. తెలంగాణ మాదిగ హక్కుల దండోరా నేషనల్ ప్రెసిడెంట్ వేముల బలరామను నేను ఈరోజు సూపరింటెండెంట్ ఆఫ్ ఎక్సైజ్ డిపార్ట్మెంట్ గారికి ఫిర్యాదు ఇవ్వడం జరిగింది. అది ఎందుకంటే ఎస్ఆర్ వైన్స్ అనే వైన్స్ను పక్కకున్నటువంటి గౌతమ్ మోడల్ స్కూల్ ఆవరణలో 100 మీటర్ల లోపలనే వాళ్ళు పెట్టడం జరిగింది. కాబట్టి అది అవాంఛనీయ సంఘటనలకు గురవుతుంది. కాబట్టి అక్కడ ఉన్నటువంటి పిల్లలు అస్తో పూత ఉంటే తల్లిదండ్రులు మరి అక్కడ వారి యొక్క దృష్టి అక్కడ పడి చెడు పరిణామాలకు దారి తీస్తుంది. కాబట్టి ఖచ్చితంగా ఆ యొక్క వైన్స్ను అక్కడి నుంచి తొలగించి వేరే అక్కడ మార్చాలని కోరుతూ మరియు ఈరోజు ఇక్కడ కలెక్టర్ గారికి మరియు సూపరింటెండెంట్ గారికి ఫిర్యాదు ఇవ్వడం జరిగింది. కాబట్టి తక్షణమే దాన్ని చర్యలు తీసుకొని తొలగించాలని కోరుతా ఉన్నాం. తెలంగాణ మాదిగ హక్కుల దండోరా తరఫున ఎక్సైజ్ డిపార్ట్మెంటు సూపరింటెండెంట్ గారికి మరియు కలెక్టర్ గారికి ఫిర్యాదు ఇవ్వడం జరిగింది. తాగుబోతులు అక్కడ ఉండడం వల్ల వచ్చేపోయే మంచి వ్యక్తులు మరియు స్టూడెంట్స్ ఖరాబ్ అవడానికి అవకాశం ఉంటుంది, కాబట్టి చెడిపోవడానికి అవకాశం ఉంటుంది. కాబట్టి తక్షణమే అక్కడి నుంచి తొలగించాలని మా తెలంగాణ మాదిగ హక్కుల దండోరా తరఫున మేము డిమాండ్ చేస్తూ ఉన్నాం. లేని పక్షంలో మరో యుద్ధమాన్ని కూడా మేము సిద్ధమవుతాము. అవసరం అనుకుంటే హెచ్ఆర్సీ కూడా వెళ్ళి మరియు మంత్రులను కూడా కలిసి ఆ యొక్క తీసే విధంగా చర్యలు తీసుకుంటామని చెప్పేసి ఈ విధంగా మేము డిమాండ్ చేస్తూ ఉన్నాం. మాదిగ హక్కుల దండోరా రాష్ట్ర సమితి నుంచి మరి ఏదైతే ఎస్ఆర్ వైన్స్ ఏదైతే ఉన్నదో మరి గౌతమ్ స్కూల్కు దగ్గరలో ఉన్నది. మరి విద్యార్థులు, తల్లిదండ్రులు, పేరెంట్స్ కానీ ఎవరైనా వచ్చి మరి అక్కడ ఉన్నటువంటి మున్సిపల్ ఫిర్యాదులకు ఆడవాళ్ళు కానీ ఇతరులు ప్రజలు చాలా మంది అక్కడ తిరుగుతూ ఉంటారు. కాబట్టి వారికి డిస్టర్బెన్స్ ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుంది. కాబట్టి మరి ఆ ఇబ్బందులకు నుంచి గురి కాకుండా ఉండాలంటే మరి ఎస్ఆర్ అటువంటి ఆ వైన్స్ను తక్షణమే తీసేసి మరి అక్కడ ఉన్న ప్రజానికానికి న్యాయం చేయాలని చెప్పేసి మేము డిమాండ్ చేస్తున్నాం.